우리 집 지하실은 원래부터 좀 이상했어. 내가 어릴 때부터 지하실에 가는 게 무서워서 절대 혼자 안 내려갔거든. 어두운 조명 때문에 아무리 전등을 켜도 앞이 잘 안 보이고 어딘가 딱딱한 공기가 가득한 그 느낌이 싫었어. 그런데 최근엔 이상한 소리가 들리기 시작했어. 처음엔 밤늦게 지붕에서 나는 것 같은 소음이라 생각했는데 똑같은 소리가 지하실 방향에서도 들리는 거야. 약간 금속이 긁히는 듯한, 너무 날카롭지도 않지만 절대 자연스러운 소리는 아닌 그런 소리. 처음엔 그냥 착각이겠지 하고 넘겼어. 그냥 오래된 집이라 생기는 소리라고 스스로를 설득했지. 하지만 소리는 점점 잦아졌고 급기야 밤마다 분명히 들리기 시작했어. 가족들한테 말했더니 다들 대수롭지 않게 넘기길래 그래, 아마 내가 예민한 건가 보다라고 생각했어. 그런데 어느 날 밤 소리가 문득 너무 크게 들려와서 잠을 깼어. 분명 귀를 찢는 듯한 쇳소리였는데 이번엔 노랫소리 같은 게 겹쳐 들리는 거야. 그 소리가 내 방 바로 아래